大家好，欢迎收睇 Gameplay HK 阿俊，继续 Monster Hunter Rise。嗱，啱啱咧我就完成咗集会所嘅一个升上六星嘅紧急任务，咁就系打完咗抛狐龙嘅，可以接六星任务嘅话，我谂个故事应该会有推进噶啦。如果你真系佢查明咗抛狐龙作乱嘅原因，即系同白龙夜行有关噶啦。哦，原来系因为我哋拖住咗只抛狐龙。所以他们才可以去调查的。那他作乱之前呢，曾经见过那只蓝色的龙在大社遗迹上空出现。那他一出现呢，其他魔物就发神经了，周围走了。今晚跑狐龙就进入繁殖期，所以就特别恐怖。最难搞的东西就给我们。原本以为白龙夜行是魔物侵袭村庄的灾难，不过事实就不是这样的，是因为只蓝色的古龙吓亲其他的魔物，所以他们才要走路。这个就是白龙夜行的真面目了。同埋白龙夜行结束之后，都会有人发现了那条蓝色的龙。这条龙暂时命名为风神龙，我们一定要讨伐它。不过暂时佢都系唔会现身住，要我哋继续进行下啲六星嘅任务先。诶，我哋仲要同阿水艺倾下计啊！哦，咁讲到尾都系嗌我哋继续做住啲六星嘅任务先啦。可能的 quest 是こちらです。咁六星任务最难搞都系啲红火龙啊、雷狼龙咁样噶啦。打了几个任务之后，突然间有剧情，白龙夜行接近紧呢度啦，后面追住啲魔物嘅就系风神龙，我哋就去要塞迎击佢。过嚟睇下水系点讲先，终于都要讨伐佢啦。阿科话其实应该就唔多好受嘅，不过佢就强颜欢笑，所以就嗌我哋去拯救条村同埋佢家姐。不过因为佢上位嘅关系咧，仲要系打白龙夜行啦，咁所以最简单嘅方法当然就系要上网玩啦。只要我哋敢预先出发并承接任务嘅话咧，就会发出救援信号，咁其他打算玩呢个任务嘅玩家就会走入嚟。次はいずこ。次はいずこ。我は強兵。なべてなぎ。哇！抌啲嘢落嚟，仲有龙卷风出现添啊！落度が辻の淵とならん。劲样衰啦条狼，佢个样咧好似深海鱼咁啊，其实个嘴好似异形咁。みんな頑張ろう。嗱，好啦，一开始咧，啲卒仔应该就仲未嚟住嘅，先攞咗补给品先啦。咁我自己习惯咧，就每样嘢攞一件嘅啫，千祈唔好立晒。如果唔系，第二个入嚟嗰时咧，就攞唔到补给噶啦。我哋需要用老炮去击退魔物，咁所以咧就 set 个老炮喺度先啦。速射炮就未有嘅，咁所以咧就冇嚟啦。放多几个守卫先，好，准备完毕，等佢哋过嚟啦。お覚悟、行くぞ。出番だな。里を守って。大暴れするわよ。役目を果たせよ。絶対に通しません。せいえせいえ。未有人入嚟打，而家一个人打系劲忙啊喂。上嚟上嚟，用老炮老炮。
嗱，先用击退弹打吓佢哋，跟住设格榴弹，老弹咧就要瞄准个头丧射。我哋啲村民系打劲慢喎，冇勾痕咁佢哋。你只骷髅骷髅撤退啦，得翻两只青铜兽啫。成功すぎるよ。喂，到只识飞啊！咦，好似有人入嚟，咁唔使打咁辛苦啦。你落翻地下啦，飞。因为未用到呢个反击狼烟嘅关系咧，我哋而家其实就咁用啲老炮啊、大炮啊，应该已经够噶啦。喂，但系喂，右手边只骷髅骷髅冇事我哋喎，等我吓佢。喂喂喂，点解我呢度爆炸咧？因为哎呀，天上面嗰只冇人理佢，原来。你呢边，你呢边。咦，但系我未用得激龙炮啊！喂。撐翻少少入去先，瞓低咗落去幫手。想喐啊啦！插出去，插出去，再起其他嘢。大物のお出ましです。念幼龍王出現。哦，击退弹对佢完全冇用啊！それゆけ！诶，反击狼烟出现咁可以咧，落嚟帮手打啦！哎呀，坐我帮佢，坐我帮佢。你只青红兽喺度做架梁，铁虫司机，猪霸咁啊！哇正，仲要骑到添。喂，过嚟啦，过嚟啊，过嚟啊，帮手啊！打骷髅骷髅啊！喂，你斩多两下好啊！系啦。想走，回避，好，搞掂一只，到骷髅骷髅，歪落去，以为我去咗呢边嘅，你骷髅骷髅都搞掂啦，到另一只，哇，超劲啊，真系，唉，撞佢啦，走人。喂，趁仲有反击狼烟，斩咗几刀啊！哎呀，知我哋嚼佢，佢系咁走喎。咦，搞掂搞掂，佢走啦喎，走啦喎，执嘢先。有爆破斧矛同埋水冷爆弹筒。跟住我哋就要准备迎战下一个魔物啦。喂，大家都咁样用嘅话，我又嚟啦。嗱，水冷啊，摆呢度，跟住咧摆多个电击嘅喺呢度。好啦，第二波魔物来袭。始まるか。喂，呢个位打唔打到佢啊？一致団結だ。哇，正啊！呢个位系咁炸啊，连炸两只啊喂！仲有岩龙，想走你？过去用激龙炮。お供大活躍ね。我擦！哇，爽啊！喂，食多几下好喎。后退弹，哇！唔好俾佢埋去啊！
好，搞掂咗一只啦。咦，到呢只飞天嘅最烦，因为一定要打佢落地下，唔可以俾佢飞上天啊！如果唔系好难打，整到后腿打佢弹下先。哇，又有只岩龙过嚟啦！揸大炮，揸大炮！哎呀，贯通弹歪咗！哇！睇流水呢只先。大物が出たよ！天狗手出现！哇，过嚟过嚟过嚟，装嘢装嘢装嘢！以为好似已经有人快过我了頼んだよ。哇！モンスター進行中だ。好，快啲狼烟！趁而家攻击力大增，唔好等啦 ！call 多个人过嚟啦，拣边个好啊？教官啦、啊！阿伯绑住佢！哇正啊，骑到暗龙！哇，出去帮手啦，出去帮手啦！冲埋去射佢哋！唔好用草龙必杀，记住！而家用就差唔多啦。喂，你撞去边啊？喺你隔篱啊！你撞歪啲啊，大佬啊！好，搞掂。草龙完佢都会走噶啦。大暴れできるかな？咦，清理咗咯喎呢一波，可以准备下一波啦。嗱，固定式炮台，我哋应该要向呢个方向。咁佢哋嚟到嘅时候咧，就会嚼佢噶啦。第三波魔物嚟啦！これで最後で結構。哇！一嚟就雷浪浪。標的にされています。喂，射停我你！放散炮。哇！隔篱边只？哇！原来有火龙啊！標的にされてるよ。狙われていますよ。我要嚟呢边，呢边。どうしな。また協力させてね。剩翻一個老炮先。どうしません。落地下啦，飛。幫手嚼低佢先啦，而家。好，搞掂咗火龍。お願いね。睇下仲有冇識飛嘅先。冇啦。放电，再贯通。马可托，我最威。头先贯通，头先贯通好似打高咗，算啦。咦，后边喎，后边后边后边。哇！突然间闪咗过嚟，因为放电。哇！个贯通成日都高咗，算啦。封神弄你啦！但系点解佢一出现我会死嘅？系咪我企个位置唔啱啊？我想问。この機を逃すな！気をつけて。何かしてくれ。我已经破坏咗呢个关卡啦。阻止しましょう。用长虫，长虫追佢，追佢！
嗱，由佢炸嘢先。佢一定会咁样行啊，所以唔使理佢嘅。以为唔系，佢完全系避开晒所有嘅嘢。早く終わって。姉様、村長、解放しなさい。進むよ。我がたちの前に自己注意。斬佢！いざ！回復したよ。ありがとうございます。哇，飞到好高啊！喂，このままじゃ。通すわけには。火焰眼。哎，瞓咗落嚟，帮手斩两刀啊！整个爆竹弹先。外を守って。再次自用啲自動武器去嚼佢啦。阻止してくれ。一気一打だけ。喂，反擊狼已有。喂，咁唔得閒識嘢啦，臨過去啦，嚼佢。一刀斩几百，呢个时候仲同佢客气啊？诶，睇下用错招添，佢会嚼我啊，嚼我一笔。咦，执到佢啲嘢？诶，一阵再睇我都唔知执到啲乜啦，其实。喂，你咁浮嚟浮去好难打喎，喂，攞落地下不如？你单只喺度拗佢个头顶，可以帮佢洗头咁，系啊！嚟个铁虫丝先，哎呀，帮我斩一下咋？你落嚟啦，落嚟啦！哇，呢个位置正啊喂！一定好舒服啊，咁斩法当鱼生咁似。哇！冇曬長蟲，冇得跳起飛啊！哇，呢個位正，呢個位正，落去，落去，唔好留手啦！拔刀術，哎呀，哇，好高，好高！喂，落翻地下先俾我。铁虫丝，力を又打飞我。あなたまで枯れるわ。無理だけはしないでね。我哋系唔会俾你过去噶。哇，但系唔系喎，飞翻开嚟先，飞翻开嚟先，食药。嗱，趁佢瞓低，我哋就去嚼多两下啦。连豆豆咁落嚟，我哋冇理由揸流摊噶。華麗に決めるよ。又是飞，勢い，用大炮啦！咦，唔系喎，落嚟啦，落嚟啦！強気だ。喂，咁快起身，你瞓多阵啦，不如我知你攰啊，俾人咁样打法系咪？耶，搞掂！佐藤は無敵だ。斬曬啲 fans 先。喂，佢就係跌咗幾塊嘢出嚟啊！咁大條龍唔見咗，攞到橡皮，橡皮冇其他嘢噶啦，仲有冇嘢可以執啊？今次攞到嘅係壁擊，咁我擊我幾多頭先咧？执佢啲掉落物嘅时候，应该已经执咗噶啦。私やり遂げました。
風神竜は？おお、撃退したか。よくぞ。其实仲有另外三个人嘅。よくぞやってくれた。姉様。あ。胸騒ぎは収まりました。いぶし巻彦は、いずこか遠くへ立ち去ったようです。これで百竜夜行は収束していくはずと言いたいところで下校が。もう亂咁立旗啊！我都跟住又会出现噶啦。いぶし巻彦が現れた理由、姉様がおっしゃっていた対の存在。謎は謎のままだな。日の絵、ミノト、里の衆にはまだ警戒を解くなと伝えろ。かしこまりました、佐藤さん。喺派彩嘅时候咧，都有攞到封神龙嘅尖角嘅、哦。另外仲有啲白龙之正六同四啦，仲有啲二三啲渣嘢啦，全部收晒佢先。哦，结果结果。好啦，打完呢场白龙夜行之后咧，咁我就可以继续去做五星嘅任务啦。我估去到六星任务嗰时，又会有啲嘢出现噶啦。咁我哋今集就嚟到呢度先啦。等我再打完少少又有故事出现嘅时候，再继续个故事啦。追嘅朋友记住 like 同埋 share 俾朋友一齐睇啦。多谢好收睇 ，thank you， 拜拜。